바다 건너 봄바람 타고 섬에 들녘도 봄이 기지개를 켜기 시작했습니다. 초록의 방풍나물로 물드는 봄날에는 덩달아 연도 어머니들도 분주해지죠. 최고 많이 나오지, 연도. 연도는 여기 농사네. 다른 거는 멧돼지가 있어갖고 비비 뿌러. 고구마 같은 건 멧돼지가 다 파뿌러. 봄이면 쌉싸름한 방풍나물 향기로 뒤덮인다는 연도. 연도 제일 첫째 나가 요 밭을 갈았어. 온 밭을 열어. 전부. 그래갖고 돈을 많이 했거든. 어머니 그러면 부자셨겠네. 그때는 부자지. 해안가 절벽에 자생하는 귀한 방풍나물을 밭에서 재배해 자식들 시집 장가 다 보내셨답니다. 그만큼 연도 어머니들에게는 효자 작물이죠. 꿀향이 좋네. 무슨 향이 나는데요? 달콤하고. 달콤하고 그래. 다르고 생으로 먹어도 다르고 방풍을 게다가 또 물때가 나면 물이 나가면 또 거기서 잠수는 있고 또 간다고. 고맙다. 잠수로. 따뜻한 봄이 찾아들면 물 만난 고기 마냥 엉덩이 붙일 새 없었답니다. 밭에 있다가도 어느새 바다로 나와 계신 어머니들. 부치섬이 뭔 줄 알아요? 거북선. 거북선을 보고 부치섬이라 그래 여기는. 여든 훌쩍 넘은 나이에도 캐고 잡는 재미에 바다가 좋습니다. 한때 연도 앞바다를 앞마당처럼 누비고 다니던 베테랑 해녀 출신들이죠. 여기 연도는 연도서 낳고 연도 바닥을 다 한 달 한 씩은 요 바닥을 한 번씩 도는 게도 한 달이면 두 번은 돌거든. 바다에서 청춘을 다 보낸 그때 그 시절 돌이켜 보니 그때가 인생 최고의 봄날. 많이 했는가? 많이 여기 퍼지고 이걸 퍼지고 이걸 가서 많이 했네. 많이 공대가 내갖고. 그래도 해녀 생활할 때가 좋았어요? 좋았지. 좋지. 재밌고. 뭐가 그렇게 좋으셨어요? 돈도 버리고 어찌됐든 간 재밌었지. 뭐 재밌었어. 물속에 가서 이런 큰 문어 따라 잡으면 재밌고 물속에 가면 큰 문어가 바고 밑에는 그럼 잡아갖고 하면 재밌고 다 재밌지. 두동실 홀로 가는 저 구름아. 겨울이 매서울수록 더 푸른 봄날이 온다는 걸 이젠 알고 있답니다. 부평초 같은 사랑을. 봄날의 행복은 뭐니 뭐니 해도 마당에서 친구들과 함께하는 재미죠. 밭에서 갓 따온 향긋한 나물 무침에다 바다에서 얻어온 것들로 차려낸 섬마을의 봄바다 밥상. 연도 섬마을 밥상 위에는 일찌감치 봄이 찾아온 듯합니다. 거북선도 여름에는 맛 없으면 못 먹어. 죽디 죽어. 알이 없어. 요시철이라 여무라. 봄에 오고. 요새 봄나물 요새 뭔가 맛있냐. 최고의 행복이란 지금 이 순간에 누릴 수 있는 것을 마음껏 누리는 것. 저 멀리 바다 건너 섬에는 올해도 어김없이 봄날이 찾아들고 있습니다.